주제도 모르고 우리 아들을 넘봐? 심심치 않게 넣었다. 받고 떨어져. 어머니, 내가 왜 네 어머니야? 애봉이 왔어요. 안녕하세요. 아이고, 애봉양 어서 와요. 반가워요. 죄송해요. 급하게 오느라 빈손으로 와가지고. 아이고, 무슨 소리. 애봉양? 우리 석이 여자친구? 안녕하세요. 어딜 감히 주제도 모르고 우리 아들 만나? 네. 심심치 않게 넣었다. 이 정도면 충분할 거야. 심심치 않게 심심풀이 오징어. 자꾸 어디서 본 걸 따라하셔. 그냥 신경 쓰지 마. 미안. 환영해 애봉양. 여보, 왜 그래? 왜 그래? 이게 아니었으면 큰일 날 뻔했군. 오 마이 갓, 나의 행운의 여신이야. 이 양반이 황혼이혼 당하고 싶나 진짜. 엄마 리액션 해주면 재밌는 줄 알고 계속해. 그냥 무시해. 애봉양 무시해. 재밌지? 재밌지? 애봉양은 국수를 좋아해? 밥을 좋아해? 저는 국수 먹을게요. 응, 그래. 여보 난 늘 먹던 걸로. 이런 옌병할 영감탱이가 나이를 똥구멍으로 처먹었나. 주는 대로 처먹을 것이 밥 먹을 때마다 투정이야. 주는 대로 처먹어! 늘 먹던 욕이다. 됐냐? 잠깐! 다들 모였으니까 이 말을 해야겠구나. 사실 석이는 내가 낳은 아들이 아니다. 낳은 건 네 엄마니까. 놀랬지? 애봉양 놀랬지? 애봉양 들어요. 놀랬지?